พุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ทั้งญาติสายโลหิต เจ้นป้อเจ้นแม่มา และญาติธรรม ปี้น้องตี้เป๋นสายธรรมะด้วยกั๋น ขอได้มาปกปักฮักษาต้านตังหลาย หื้อเจริญด้วยอายุ วรรณะ สุขะ พละ หิมาก๊าขึ้น มีโจคมีลาภ ปรารถนาอันใดขอหื้อสมดังกำปรารถนาทุกประก๋าน ก่อนตี้จะได้ดำเนินรายก๋านต่อไป ขอเจิญมวลศรัทธานาบุญลูกศิษย์ลูกหาตังหลาย ปากั๋นไหว้พระ เปื้อหื้อเกิดเป๋นความสิริมงคลกับตั๋วกับครอบครัวต่อไป ประนมมือขึ้นเน่อ บ่ต้องจุดธูปจุดเตียนก็ได้ ว่าต๋ามตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะ ปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ ป้อออกแม่ออก ศรัทธานาบุญตังหลายมาแล้ว อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรมมาแล้ว มาเถิงบ้าน มาเถิงหอเถิงเฮือน มาเถิงตี้นอน มาเถิงในครัวเฮือน มาเถิงตี้อยู่ตี้กิ๋น มาเถิงในรถตี้ก่ำลังขับ มาเถิงกู้ตี้กู้ตาง ตี้ต้านตังหลายเปิดวิทยุฮับฟังอยู่เวลานี้ เมื่อเจ๊าทุกเจ๊า 6 โมงเถิง 7 โมง ตุ๊ลุงได้มีโอกาสมาปะมาปบ เอาธรรมะ เอาธรรมะมาฝากหื้อต้านได้กิ๋น ธรรมะมีวิตามิน เพราะว่าได้กิ๋นธรรมะ หื้อปี้น้องตังหลายได้อาบน้ำฟังธรรม บุญเกิดจากก๋านหื้อตาน ฮักษาศีล และภาวนา แถมอันนึ่งเรียกว่าธรรมัสสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม ปี้น้องข้องหิงตังหลายได้ฟังธรรมะ ก็เป๋นก๋านสร้างบุญอันนึ่ง เรียกว่าธรรมัสสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม เพราะธรรมะนี้เป๋นอาหารตางใจ๋ ปี้น้องตี้ปออยู่ปอกิ๋นก็ดี ร่ำรวยก็ดี อยู่ในครอบครัวตี้มีความอบอุ่นก็ดี ยังบ่เข้าใจ๋ว่าธรรมะเข้าไปเถิงใจ๋ต้านแล้ว บ่ว่าเป๋นธรรมะศาสนาไหน เฮาได้อยู่ดีกิ๋นดี อยู่ม่วนกิ๋นหวาน เพราะเหตุว่าสิ่งแวดล้อมของเฮามันเป๋นธรรมชาติ เป๋นธรรมะ หอเฮือนเดือนดาวก็ดี ตี้อยู่ตี้กิ๋นก็ดี ลมหายใจ๋เข้าออกก็ดี เป๋นธรรมะตังนั้น เฮาบ่ได้กึ๊ดบ่ดาย ถ้าตั้งอกตั้งใจ๋ฟังเต้าใด ยิ่งได้บุญเต้าอั้น ธรรมัสสวนามัย เปิ้นทำบุญทำตาน เปิ้นสร้างคุณงามความดีตี้ไหน เฮาไปฮ่วมบุญกับเปิ้น ยินดีกับเปิ้น ก็เป๋นบุญเหมือนกั๋น เรียกว่า ปัตตานุโมทนามัย บุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญ เพราะฉะนั้นจึงใค่ขอวิงวอนปี้น้องตังหลาย ตี้ธรรมะบ่เข้าเถิงตี้เถิงตาง บ่เกยได้ยินธรรมะกำเตื้อ โปรดอย่าเข้าใจ๋ว่าคนตี้ทำบุญทำตาน คนตี้อาบน้ำฟังธรรม ไปบำเพ็ญศีล บำเพ็ญภาวนา เป๋นคนตี้บาป อย่าไปเข้าใจ๋จาอั้น เช่นปัญหาต่างๆ ตี้คนนำมาเสนอหื้อตุ๊ลุงฟัง แล้วตุ๊ลุงก็ตอบไป เป๋นต้นว่า ป้อแม่ต๋ายตั้งเป๋น 10 ปี๋ 20 ปี๋แล้ว ไปตานขันข้าวหื้อเปิ้น เปิ้นปอยจะไปเกิดหั้นละ บ่หื้อเปิ้นไปเกิดสักกำ ไปจวนเปิ้นปิ๊กมากิ๋นข้าวแถม อันเนี้ยยังบ่ใจ้บุญเตื้อ จะไปกึ๊ดว่าเข้าใจ๋ถูกต้องเตื้อ เข้าใจ๋ตี้ผิดพลาดมาก ตานก็จ้างเปิ้นเต๊อะ เปิ้นจะทำบุญของเปิ้น กึ๊ดเติงหาบุญคุณของป้อของแม่ ยินดีกับเปิ้น เฮาบ่ได้ทำ เฮาก็บ่ทำอะ แต่ว่ายินดีกับเปิ้น อันนี้ก็เป๋นก๋องบุญ บ่เจื้อลองไปถามครูบาอาจ๋ารย์ตุ๊เจ้าพระนายทั่วประเทศไทยเต๊อะ เรียกว่าปัตตานุโมทนามัย ยังหนุ่มยังน้อยอยู่ ไปฟังเทศน์ฟังธรรม ไปนั่งจ๋ำศีลภาวนา บ่สมควรบาป หมู่นี้ก็ไปถามตุ๊เจ้าพระนาย บ่ได้บุญตวยเปิ้น แนะนำในตางตี้บ่ถูก เปิ้นไปได้หื้อเปิ้นไป อันนี้เรียกว่าปัตตานุโมทนามัย บุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญ เปิ้นทำได้ เฮาทำบ่ได้ เฮายินดีโดยเปิ้น จะไปหักไปห้ามเปิ้น เปิ้นจะกิ๋นจะตาน ตานผ้าป่า ตานกฐินกา ตานอะหยังกา อายุยังหนุ่มอยู่ ฟั่งตานเตื้อบ่ดี หมู่นี้นะจะเป๋นบาปเข้าใส่ตั๋ว เปิ้นจะทำบุญของเปิ้น หื้อสบายอกสบายใจ๋ จะไปเกิดไปเกิ้งเปิ้น หมู่เนี้ย หื้ออนุโมทนาโดยเปิ้น บุญเปิ้นนัก เปิ้นได้ตานก๋วย เนี่ย ตี้คนโบราณเปิ้นว่า ขอตานตวยสักก๋วยขี้เปี้ย เนี่ย อนุโมทนาร้อนๆ ดีร้อนๆ ดีทั้งนั้น เปิ้นจะกิ๋นสลากฮากไม้กา ตานอะหยังกา เฮาอนุโมทนาโดยเปิ้นก็ได้บุญ ก๋านฟังธรรมก็ได้บุญ เรียกว่าธรรมัสสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม เป๋นบุญทั้งนั้น อนุโมทนาโดยเปิ้นก็ได้บุญ แล้วก็ฟังธรรมก็ได้บุญ บางรายนี่เปิ้นเปิดวิทยุฟังเตสน์เมื่อเจ๊า ก็ไปว่าหื้อเปิ้น เนี่ย สลิดดกกา สลิดหยังหมู่เนี่ย มันจะได้บาป ตั๋วเองทำบ่ทำยังบ่ปอ ไปเอาบาปใส่หื้อเปิ้นแถม เป๋นอันขึดอันจ๋า ปะตกปะเสี้ยง ละอ่อนแบกตุงสามหางเข้าป่าจ๊า ก็ว่าเป๋นบาป บาปมันบ่ใจ้ตั๋วอย่างอั้นนะ บาปมันทำประโยชน์หื้อ มันบ่ทำประโยชน์หื้อสังคมนะ เดือดร้อนตึงตั๋วเอง เดือดร้อนกับคนอื่น อันเนี้ยคือตั๋วบาป ถ้าอันใดบ่เดือดร้อนตั๋วเอง บ่เดือดร้อนคนอื่น อันนั้นบ่ใจ้บาป เปิ้นจะทำอะหยังของเปิ้น ป่อยหื้อเปิ้นทำไปในตางบุญ บางทีนั้นเฮาบ่ฮู้ ได้ยินเปิ้นว่ามาก่อน เฮาก็ว่าตวยเปิ้น มีหลายเรื่องหลายราว ใค่ปรับความเข้าใจ๋กับปี้น้องคองหิ่งตังหลาย ตี้บ่เกยฟัง เข้าใจ๋ผิดมาแต่เมิน หื้อเข้าใจ๋ถูก อันใดเป๋นประโยชน์กับวัดกับวา กับศาสนา กับประเทศชาติบ้านเมือง อันนั้นน่ะคือตั๋วบุญ ตั๋วบาปนั้นไปแถมอย่าง ตี้ตุ๊ลุงนำมาเสนอได้ 2 วันแล้ว ตั๋วบาปตวย ตั๋วขึดตวย เยียะหื้อเดือดร้อนตวย นำมาเสนอหื้อปี้น้องตังหลาย ตึงหมดกั๋นก็สี่ห้าข้อ แล้วอธิบายไปนึ่งข้อแล้ว เช่น ตึ๊ดกระแส แผ่ตวานร้อนผนม ถมสมุทร ขุดธรณี ปีสมณะ อันเนี้ยหกข้อเนี่ย อันนี้คือบาป ควรจะดีห้ามกั๋น อันเปิ้นจะไปทำบุญตานขันข้าวหื้อผัวเก่าเปิ้นกาหยังกา ตานนอกวัดในวัดอะหยัง บ่ถ้าแนะนำกั๋น อันนั้นมันจะเป๋นส่วนบ่ดี เปิ้นทำของเปิ้นหื้อเปิ้นสบายใจ๋เปิ้น อันตึ๊ดกระแสนี่มันบาปแต๊ๆ ดังตี้นำมาเสนอเมื่อตะวาว่ากระแส ตึ๊ดนี่หมายความว่าปิด อุดไว้ กระแสนี่หมายว่าทางเดิน ปิดทางเดินเขา หรืออุดปิดทางน้ำเขา น้ำตี้มันไหลต๋ามธรรมชาติเนี่ยไปตึ๊ด เอาเข้าไปเป๋นของตั๋วหื้อหมด ไปปิดเป๋นของตั๋วหื้อหมด บ่หื้อมันไหลล่องไปเป๋นของเปิ้น มันบ่ใจ้ของใผ ศาลา นารี วิถี คีรี คงคา ศาลา คงคา นารี ศาลา คงคา คีรี วิถี หมู่นี้มันบ่ใจ้ของใผ จะไปตึ๊ดเอาเป๋นของตั๋วได้ อย่างเปิ้นเป๋นศาลาฮิมตางเนี่ย ย้ายครอบย้ายครัวปากั๋นไปอยู่เต๋มมันเนี่ยหมด ใผจะไปพักก็พักบ่ได้ อันเนี้ยขึดไปตึ๊ดหนตางเปิ้น คงคาคือโต๊ดติดตึ๊ดแม่น้ำเนี่ย ไปปิดแม่น้ำตึงแม่ เอาเป๋นของตั๋วเหียหมด เดือดร้อน อย่างตี้เฮาได้ยินข่าวมาว่า ไปกั้งเอาแม่น้ำเข้าไปสู่ไฮ่สู่นาสู่บ้านสู่จอง เฉพาะในต๋ำบลอำเภอเต้าอั้น แต่ว่าน้ำท่วมบ้านท่วมเมือง เดือดร้อนยิ่งกว่าบ้านตั๋วเก่าก่อน อันเนี้ยจั้งผิดกั๋นเป๋นครั้งเป๋นคราว คันเปิ้นจะทำวิธีแถมใหม่ก็บ่ปอใจ๋แล้ว เดือดร้อนกั๋น ประท้วงกั๋น เพราะไปตึดน้ำ แล้วก็คีรีนั่นก็คือดอย ไปเผ้วต้นไม้ต้นตอก เผาไม้เผาตอก เอามาปลูกมาฝัง น้ำท่วมปี้น้องสิบสาวจาวบ้าน อันเนี้ย เนี่ย วิถีถนน คงคาแม่น้ำ ศาลาคือตี้อยู่ตี้อาศัยตี้พักผ่อนคน แล้วก็คีรีคือดอย ไปตัดไม้ตัดตอกอย่างน้ำท่วมน้ำทุเมื่อหว่างแล้วเนี่ย ขึดตังนั้น อันนี้เรียกว่าตึดกระแส ขึดตางเดินของเปิ้น เปิ้นจะฮิจะหา เปิ้นจะก๊าจะขาย ไปตัดไปบันเปิ้น เปิ้นจะได้เงิน เปิ้นบ่หื้อเปิ้นได้เงินสักกำ ต๋ายบ่กับพริกกับเขืออีกก็มี นักต่อนักแล้ว ก็ว่าก็ได้ยินข่าว แรงงานต่างชาติเข้ามาขายแรงงานบ้านเฮา บ่ฮู้ว่าใผเป๋นใผ บ่ฮู้ว่าไปปล้นไปฆ่า ป้อของสารวัตร สารวัตรตำรวจ จับได้ไปผ่อในทีวี โอ้ ซ้อมอย่างเปิ้นซ้อมตี๋กระสอบทรายนี่ เมี้ยเหลี่ยเรียกหมดอะ อันเนี้ยไปขัดจังหวะ ไปทำลายจิต ไปทำลายหนตางเดินของคน อยู่บ่ดายบ่ดาย เงินก็บ่ได้ ยังบ่ปอ ถูกซ้อมถูกตี๋ตวยแถม เพราะบ่ได้ฮับธรรมะธัมโม วันนี้จะได้นำเอากำตี้ว่าแผ่ตวาร มาเสนอหื้อต้านผู้ฟังตังหลายได้ฮับฟังแถมเน่อ กำว่าแผ่นี่ก็เป๋นตี้ฮู้กั๋นทั่วไป แผ่อำนาจ แผ่วาสนา แม่ออกไป ตวารนี่ก็หมายเถิงทวาร ทวารนี่ก็คือประตู๋ ประตู๋ทวารของคนอันนี้ มีก๋ายะตวาร วจีตวาร มโนตวาเร วจีตวาเร มโนตวาเร ทวารปาก ทวารเบา ทวารหนัก คือตี้ขี้ตี้เยี่ยว ทวารหนักก็ตี้ขี้ ตี้เบาก็คือตี้เยี่ยว อันนี้เป๋นทวาร กำแต๊ๆ นี่ ทวารนี่ คนเมืองเขาว่าตวาร ตวาร คนไทยเปิ้นว่าทวาร ตวาเรน่ะ ทวารนั่นเอง ปู่จ๋ารย์บางบ้านตุ๊ลุงไปได้ยินเขาใส่ อ่านตวยหนังสือ เวลาสุมาครัวตานน่ะ ก๋ายะทวาเร วจีทวาเร มโนทวาเร มันบ่ถูก แต๊ๆ เปิ้นว่าตวาเร ก๋ายะตวาเร วจีตวาเร มโนตวาเร เปิ้นว่าตวา ตวา บ่ใจ้ว่าทวาเร บ่ใจ้ ใผเกยได้โอกาสเวนตานฟังเหียเน่อ ตุ๊ลุงจะนำมาเสนอ บ่ใจ้สอน ตักเตื๋อนกั๋น มันบ่เข้ากับกำเมือง ก๋ายะทวาเร วจีทวาเร มโนทวาเร มันบ่ถูก ถ้าใค่ถูกว่าก๋ายะตวาเร วจีตวาเร มโนตวาเร แผ่ฮูตวาร แผ่รูตวาร แผ่ประตู๋ แผ่อำนาจ อันนี้หมายความว่าขยายประตู๋หื้อมันกว้าง ย้ายประตู๋หื้อมันกว้าง อันนี้โบร่ำโบราณเปิ้นว่า ถ้ามันบ่จ๋ำเป๋น บ่ถ้าขยายมัน กำว่าแผ่นี่ก็คือขยาย อยู่อย่างอั้น ป่อยมันอยู่อย่างอั้น เจ้นป้อเจ้นแม่เฮา ถ้ามันมีความจ๋ำเป๋น ก็ขยายออกได้ กำโบร่ำโบราณเปิ้นยังบอกว่า หื้อนิมนต์ตุ๊เจ้ามาสี่ต๋น แป๋งสตวงสี่อัน แล้วนิมนต์ตุ๊เจ้ามาถอนเหีย ถอนประตู๋ เฮาจะย้ายตะวันตกกา จะย้ายตะวันออกกา ถอนแล้วก็หื้อตุ๊เจ้าบุบๆ เหียหน้อย ตุ๊เจ้านั้นแป๊กึ๊ดแป๊จา แล้วเฮาก็ก้อยปากั๋นรื้อถอน แล้วก็เปื้อว่ารถมันจะเข้าได้กา รถ 10 ล้อกา รถหกล้อ ห้าล้อนี่กา อันนี้เรียกว่าแผ่ตวาร แผ่ทวาร ขยายประตู๋บ้าน ประตู๋ฮั้ว เปิ้นว่ามันบ่ดี มันขึด อันนี้ก็คือหมายความว่า เฮามีอาชีพก๊าขาย เฮาจะแผ่ไปตี้อื่น คือไปตั้งสาขาตี้อื่นนี่บ่เป๋นหยัง อย่างเวลาเนี้ย ร้านสรรพสินค้าต่างๆ ตี้ใหญ่ๆ โตๆ น่ะ จะเอาไปตั้งต๋ามอำเภอต่างๆ หมายความว่า ใผใค่ซื้ออะหยัง หื้อไปซื้อตี้เดียวหั้นหมด แล้วก็ร้านก๊าน้อยๆ นิดๆ ตึงวันนี้ก็ตึงฝืดอยู่แล้ว คนใค่ซื้อก็ซื้อ บ่ใค่ซื้อก็บ่ซื้อ นั่งขายแข่งกั๋นอยู่หั้นแล้ว บ่ปอใจ๋ เกิดจะเดินกั๋นจะประท้วงกั๋น เวลาเนี้ย เอารัฐบาลมาอ้างแถมแล้ว อันเนี้ยคือแผ่ตวาร แผ่ขยายประตู๋ มันโขด มันขึด กำว่าขึดนี่ก็อาถรรพ์ คนบ่ปอใจ๋กั๋น เฮาประกอบอาชีพ ถ้ามันม่วนอกม่วนใจ๋ ถ้าใค่หื้อดีนั้น ก็เอาไปตั้งตี้อื่น เอาไปตั้งขายตี้อื่น จะไปตั้งขายตี้เดียวมันนักหนาปาป้าน หมู่ร้านนิดๆ น้อยๆ นี่มันเดือดร้อน เปิ้นก็ลงทุนเหมือนกั๋น หมู่ยักษ์ใหญ่ตี้มีทุนมากๆ เป๋นหมื่นล้านพันล้าน จะมาลงทุนหื้อหมู่น้อยๆ เดือดร้อน อันเนี้ยแผ่ตวาร แผ่อำนาจ แผ่วาสนา หื้อมันนักขึ้น ตั๋วจะเอาเหียหมด เหมือนกับหมู่ตี้เบือป๋าในหนองในคลองนั่นน่ะ หมู่เนี้ยตกขึดหมด ป๋าตั๋วน้อยตั๋วนิดต๋ายหมด ป๋าตึงคลองตึงน้ำแม่ เปิ้นเบ็ดกิ๋น ไซกิ๋น ซ่อนกิ๋น กำสี่ซ้าห้าตั๋วปอกิ๋น เศรษฐกิจพอเพียง ตั๋วนี่จะเอาเหียคนเดียวหมด เอายาไปเบือป๋า ปูฝุ่น ตั๋วนิดตั๋วน้อย ปูหอยหยังต๋ายปะตกปะเสี้ยง หมู่เนี้ยตกขึดหมด ลองสังเกตผ่อเต๊อะ หมดบ้านหมดจอง ไปแผ่อำนาจเหียคนเดียว จะกิ๋นเหียคนเดียว คนตึงบ้านบ่ได้กิ๋น ลัวแล้วตั๋วกิ๋นเหียคนเดียว จะเอาเหียคนเดียว รวยเหียคนเดียว รวยแบบเนี้ยมันรวยบ่เมิน เหมือนกับคนตี้ก๊ายาเสพติด ก๊าของเถื่อน ก๊าอาวุธเถื่อน ลงทุนน้อยแล้วจะเอาก๋ำไรนัก นะ แผ่อำนาจ แผ่วาสนา แผ่ประตู๋ออก กึ๊ดว่าคนอื่นบ่ฮู้ บ่มีใผฮู้ จะรวยเหียกำเดียว บ่เมินบ่นาน ฮู้ตั๋วแล้ว เปิ้นจ้องไปเหียแล้ว ตี้อำเภอแม่ริมนี่ก็มีหลายราย อันเนี้ยคือแผ่รวย รวยโวยล้ำไป อะหยังมัน ถ้ามันรวยโวยล้ำไป มันผิดธรรมชาติ เมื่อมันผิดแล้วก็อย่างว่านั้นน่ะ รวยโวยก็เร็วโวย ตกล่มตกจ๋มโวย เร็วกว่าเปิ้น เปื้อฮู้บ่มีแล้ว บ้านก็ยึดไปเหียแล้ว ตั๋วเองก็ไปถูกคอกถูกขังตวย หื้อฮิหาก๊าขายต๋ามธรรมชาติ เศรษฐกิจพอเพียง ตึกใดตึกอั้น ไม้เปิ้นอยู่ในแพะในป่า เฮาก็บ่ได้ปลูกเปิ้น น้ำก็บ่ได้ไปหด ปุ๋ยก็บ่ได้ไปใส่ มันออกมาเจ้นใดเจ้นเบาแล้ว ปากั๋นไปล้ม ไปโค่น ไปฟันเปิ้น เอามาทำประโยชน์ส่วนตั๋วเลย เปิ้นจับเปิ้นยับก็ว่าเปิ้นแกล้ง หมู่เนี้ย หมู่นอกศีลนอกธรรม ยินดีกับปี้น้องตังหลายกู้คนนะ ตี้ฟังตุ๊ลุง ก๋านฟังตุ๊ลุงนี่บ่ได้นำมาด่ามาแจ้งมาว่าหยังหื้อกั๋น คือแนะนำต๋ามหน้าตี้ของตุ๊ลุง ผู้มีหน้าตี้นี่ ตุ๊ลุงก็ทำต๋ามหน้าตี้ของตุ๊ลุง นี่จะหื้อฟังดีๆ นะ บ่ได้ว่าหยังหื้อใผสักคน แต่คนอันนี้มันอยู่ตี้จริยธรรม อยู่ตี้ศีลธรรมปู้น คนจะเป๋นคนก็เพราะมีศีลมีธรรม ผู้ตี้เป๋นครูบาอาจ๋ารย์ก็ดี เป๋นพระสงฆ์พระเจ้าก็ดี ตี้มีหน้าตี้นั้น จะต้องมีจริยธรรมของเปิ้น นึ่ง ทำตั๋วหื้อเป๋นตี้ฮักของคน ลูกศิษย์ลูกหาปากั๋นฮักกั๋นชอบ ไปตี้ไหนก็ยกมือไหว้ อันเนี้ยหน้าตี้ของตุ๊ลุง สอง ทำต๋นหื้อเป๋นตี้คนเคารพยำเก๋ง บ่ประพฤติชั่ว บ่ประพฤติฮ้าย บ่ประพฤติขาด ทำตั๋วหื้ออยู่ไปต๋ามไน ทำไปต๋ามตั๋ว แล้วก็ทำต๋นหื้อเป๋นเชี่ยวชาญยิ่งๆ ขึ้น มีกำอะหยังสอนจาวบ้านจาวจอง ก็เพิ่มหื้อจาวบ้านจาวจองได้มีความฮู้ อุตสาห์พร่ำสอนวิชาต่างๆ เป๋นข้อตี้สี่เนี่ย ตื่นมาก็เอากำฮู้มาหื้อแก่กั๋น มันเป๋นหน้าตี้จะต้องทำ แล้วก็อดทนต่อถ้อยกำวิพากษ์วิจารณ์ อันนี้เฮาก็ต้องพยายามปฏิบัติต๋ามนั้น อดทนต่อนั้น เพราะคนมันบ่ฮู้ อาจจะวิพากษ์วิจารณ์ได้ ตี้คนฮู้ก็อย่างป้อออกแม่ออกตี้ฟังเนี่ย ยอมฮับ และแถมกำนึ่งเป๋นข้อตี้หกว่า ขยายกำลุ่มลึกหื้อแจ่มแจ้งเอี้ย อย่างเฮาว่า แผ่ฮูตวารเนี่ย มัน ฮูตวารนี่เป๋นกำตี้มันลึก ตุ๊ลุงก็มาแผ่หื้อมันแจ่มแจ้ง ย้ายประตู๋กา ย้ายกำกึ๊ดของคนต๋นเองกา เบือป๋าในหนองในคลองกา หมู่เนี้ย เอาอำนาจ มันเป๋นกำลุ่มลึก ก็ขยายหื้อมันแจ้ง ข้อเจ็ดว่า บ่ชักนำหื้อลูกศิษย์ลูกหาไปในตางผิด คือหมายความว่าหื้อเดินไปในตางแผ่นตี้เดียวกั๋น นั่นเป๋นหน้าตี้ตี้จะต้องทำหมู่นี้เป๋นต้น เพราะฉะนั้นตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องตังหลายได้ฟังกู้เจ๊ากู้เจ๊า กำว่าแผ่ตวารนี้ก็พอเข้าใจ๋กั๋นแล้วเนาะ ขยายประตู๋ แผ่อำนาจของตั๋วเอง อำนาจของตั๋วเอง อย่างตี้จริยธรรมอย่างต่างๆ เปิ้นก๋ำหนดกฎเกณฑ์ไว้ บ้านใผบ้านมัน ผัวใผผัวมัน เมียใผเมียมัน คือดูแลของใผของมัน เฮาจะไปก้าวก่าย เอาเมียเปิ้นมาเป๋นเมียตั๋ว อันเนี้ยแผ่อำนาจละ หันผัวเปิ้นเป๋นผักเป๋นป๋าเป๋นไม้ เป๋นอะหยังไปหมด ตั๋วเองนี่จะครองเนี่ยคนเดียว ผัวเปิ้นก็มีอยู่แล้ว เถิงจะมีบุญวาสนาน้อยก็ต๋าม ก็จื้อว่าเป๋นผัวอยู่แล้ว เปิ้นมีเมียอยู่แล้ว เปิ้นมีเมียอยู่แล้ว เฮาเป๋นแม่เยียะแม่ญิงจะเอาผัวเปิ้นมาเป๋นเมียตั๋วแถม มาเป๋นผัวเปิ้นมาเป๋นผัวตั๋วแถม ผัวตั๋วก็มี ยังบ่ปอเอาผัวเปิ้นมาเป๋นผัวตั๋วแถม เออ จะไปกึ๊ดว่ามันม่วนมันเก่งนะ จะไปกึ๊ดว่านะ หื้อระวังเต๊อะ อันเนี้ยกึ๊ดใหญ่ สักวันนึ่ง ผ่อด้วงอยู่ในไม้มัน นกบ่าแฮ่ยังสับมากิ๋นจ๋นได้ สับปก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  เอาหูเข้าฟัง ก็ด้วงดิ้นโคตรขัดโคตรขัด แล้วก็กำเดียวซ้ำละ ลบปกปก กำเดียวก็สับมากิ๋นละ จะไปกึ๊ดว่าตั๋วเก่งนะ ผัวเปิ้นก็มีแล้ว เอาเมียตั๋วก็มีอยู่แล้ว เอาเมียเปิ้นมาเป๋นเมียตั๋วแถม เอาผัวเปิ้นมาเป๋นผัวตั๋วแถม จะไปกึ๊ดว่ามันง่ายๆ นะ มันลำบากเน่อ ปี้น้องตังหลาย ขอหื้อฟังเหียก่อนเน่อ อันเนี้ยคือแผ่ตวาร แผ่อำนาจ แผ่วาสนา ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง เป๋นตี้ละเมาเอาใจ๋ เนี่ย ใผก็หลายคนก็ว่าตุ๊ลุงนำมาเสนอนี่ถูกต้อง ขอหื้อพยายามเน่อ ใผตี้ยังบ่เยียะเตื้อ ก็จะไปเยียะ จะไปทำเน่อ ใผตี้ทำไปแล้วพยายามยั้งเหียเน่อ ตกขึดเน่อ สักวันจะฮู้เรื่องฮู้ราวว่าอะไรคืออะไร เพราะตุ๊ลุงมีหน้าตี้อย่างอี้ เออ ประเดี๋ยวนี้ 6 โมงเกิ่งป๋ายแล้วเน่อ ใผตี้ยังบ่ลุกหื้อลุกเหียเน่อ หื้อลุกเหียเน่อ ลุกเจ๊าๆ เมื่อตะวานี้มีก๋านปฏิบัติธรรมตี้ศาลาบุญญาภรณ์วัดโสภณาราม ตุ๊ลุงได้ประกาศว่าวันเสาร์ตี้ 2 ของเดือน บ่ว่าจะเป๋นเดือนอะหยัง เฮาต้องนัดหมายกั๋นไว้อย่างเอี้ย บ่ต้องออกบัตรเจิญหยัง ใค่ฮู้หื้อปากั๋นมาฟัง ใค่ฮู้หื้อถาม หื้องามหื้อตอบ ปรากฏว่ามีป้อออกแม่ออกมาร่วมกั๋น ตะวานี้ประมาณสัก 40 กว่าคน ก็ปอใจ๋ละ มากวงมาไก๋กั๋น จัดหลายจัดนัก เขากึ๊ดว่าเดือนหน้าเนี่ย เดือนสิงหาเนี่ยจะมีนักกว่าเก่า ตางวัดก็อดสาพยายามหาข้าวป๋าอาหารมาผ่อกอย 2 ชั่วโมงบ่ดาย ป้อออกแม่ออกบ่ถ้าตุ๊กอกตุ๊กใจ๋หยัง มาฟังเต๊อะ บางรายนี่เป๋นกบเฒ่าเฝ้าเก๊าดอกบัว ดอกบัวมีเกสร แม่เผิ้งแมงปู้เอาไปกิ๋นเหียหมด กบเฒ่าเฝ้าอยู่หั้นบ่ได้มาเบา บ่ได้ฮับป๋าอาหารหยังสักอย่าง คืออยู่ใก้ๆ เนี่ย บ่มาสักกำ คนไก๋มาเน่อ เมื่อตะวานี่นะ แผวแม่เหียะปู๊น ในฮั้วในเวียงก็มา 40 กว่าคน แล้วสตางค์กุ้มก้ารถเหียก็ปอแล้ว บ่ต้องกึ๊ดใจ๋ว่าจะต้องเอามาฮอมเป๋นก้ากั๋นเตสน์กั๋นธรรมหยัง ขอหื้อปากั๋นมา ฮัลโหล ฮะ โอ้ บ่ได้ยินนะเว้ย ก้อยไป ก้อยแล้วจ๊ะ เออ ได้ยินละ ค่ะ ฮะ ใช่ไหม เออ ได้ยินละ โอ้ ดีนัก ฮะ ดีนัก เจ้า เออ ติ๊กตุ๊ลุงบรรยายธรรมเนี่ย เจ้า โอ้ ดี ดี ฟังสอง ม่อนเหลือเก่าเนาะ ฮะ ม่อนเหลือเก่าก่อน อันเนี้ยเถิงว่านะ ขยายกำลุ่มลึกเนาะ โอ้ บ่เป๋นหยัง เออ เอา บ่ถ้าไปว่าหื้อใผละ เออ คนฮู้ขึ้นนักนะ เออ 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 ม่วน เออ ติดใจ๋กั๋น อ๋อ แม่ขันแก้วเนาะ โอ้ บุญฮักษาเน่อแม่เน่อ ครับ บุญฮักษา ฮัลโหล ครับ ครับ แม่ออนครับ ฮะ ฮัลโหลครับ เออ ขอหื้อกำลังใจ๋ตุ๊ลุงจัดก๋าน จัดรายก๋านไปเมินๆ นะครับ เออ บ่เป๋นหยังเน่อ ครับผม สุขภาพร่างกายแข็งแรงเน่อ เออ เจริญพรเน่อ ครับ ครับ บุญฮักษา ยินดีเน่อ ปัญหาแค่สองข้อครับ เออ ถามสองข้อ ได้ปัญหาเล่นๆ เนาะ เออ ถามว่าจะใด หางวันตั๋ว หัวอยู่ตังก๋างครับ หางวันตั๋ว หัวอยู่ตังก๋าง หัวอยู่ตังก๋าง ครับ คืออะหยังเนาะ ครับ เออ หื้อคนอื่นตอบ ข้อตี้สอง สี่ตี๋นยันขา อ้าปากกิ๋นคนครับ สี่ตี๋นยันขา อ้าปากกิ๋นคน ครับ เออ กำเดียวจะถามเนาะ ครับ เออ เอ้า ใผตอบได้ตอบมาเน่อ สี่ตี๋นยันขา อ้าปากกิ๋นคน หางปันตั๋ว หัวอยู่ตังก๋าง ประเดี๋ยวนี้ขออนุโมทนากับเจ้าภาพตี้นำจตุปัจจัยมาถวาย ตะวาเอาเป๋นก๋องทุนโลงศพเน่อ ฮัลโหล ไหว้สาเจ้า เออ ลุง เจ้า ถ้าเข้าพรรษาแล้วตุ๊ลุงจะออกอากาศอยู่ตึงวันเนาะ โอ้ ออกเรื่อยๆ เน่อ กะ ออกเรื่อย ๆ เจ้า เออ ฟังตึงวันเน่อ อย่างกับอันแม่นั้นอู้ตะวาว่า เออ เรื่องไปวัดไปวานี่นะ ฮะ ถ้าข้าเจ้าไปนะ มีคนอื่นว่า เออ วัดของข้าเจ้าเขาอะ ข้าเจ้าไปวัดตึงวันตึงวัน แล้วก็คนอื่นก็ว่า อัน เออ วัดของข้าเจ้าเขาอีกแล้ว ไปตี้ไหน ไปวัดเนาะ ไปวัด ยัง เจ้า ไปทุกวันทุกวันเนี่ย ไปวัด วัดตี้แม่ออกอยู่อะ เจ้า ไปตึงวัน ไปแบบว่าทำอาหารทำหยังอะ เอาไปถวายตุ๊เจ้า เจ้า ถ้าเจ้าบ่ไปก็หื้อแฟนไปอะ เออ แล้วเปิ้นว่าเป๋น แล้วก็คนอื่นก็ว่า เออ เหรอ อันเป๋นวัดของเจ้าเขาสองคน เออ ป่อยเปิ้นว่าเต๊อะ เปิ้น อย่างกับอันแม่ตี้อู้ตะวาว่า อ้าว เฮานุ่งชุดขาว เปิ้นก็ว่าเฮาเป๋นซาลาเปา เออ เนี่ย เออ เออ เจ้าว่า เออ แม่นี่อู้ถูกใจ๋เจ้าเนาะ ตะวานะ เออ เออ แล้วเจ้ามาได้ยินตุ๊ลุงอธิบายหื้อ เจ้าก็ เออ สบายใจ๋เนาะ เออ เพราะซ้ำเตื้อเจ้าก็อึดอัดเหมือนกั๋นนะ ตี้เจ้าได้ยินกำนะ เออ บ่ถ้าไปฟังเขา เจ้า เออ แต่เจ้าบ่ฟังละ เจ้าฟังตุ๊ลุงนี่ เออ สบายใจ๋ ฟังตุ๊ลุงก็ เออ เจ้า อัน ตุ๊ลุง แม่ออก เจ้า ได้ยินกำบ่าเก่าเปิ้นว่าก่อ เจ้า หมาขี้เห่านี่มันตึงบ่ขบ ฮะ เออ นะ มันตึงมีสองจ๋ำพวกลอ เจ้า ตั๋วขี้ขบนี่บ่เห่าเฮ้ย จะเลาะเข้ามามันก็ขบละ หมูนี่หมูขี้เห่านะ หมูขี้เห่าเปิ้น เห่าบ่ได้ มีเรื่อง เจ้า ฟังตุ๊ลุงทุกวัน ทุกวันแล้วเจ้าสบายใจ๋ เออ ฟังเต๊อะ ฟังเต๊อะ หื้อสบายใจ๋เน่อ เจ้า เพราะตุ๊ลุงอธิบายเต๊อะ ถ้าเจ้าฟังคนอื่นนี่เจ้าฮู้สึกว่าเจ้าบ่ม่วนใจ๋ เจ้าบ่สบายใจ๋ เออ เออ เจ้าเลยฟังตุ๊ลุงว่า เออ ตุ๊ลุงอธิบายหื้อ เจ้าก็ได้ทำใจ๋ได้เนาะ เออ ทำใจ๋ เจ้า ตั๋วเฮาเนี่ย ทำใจ๋ตั๋วเฮาเนี่ย คนอื่น เจ้า จะไปฟัง เจ้า เออ เปิ้นแผ่ไปกุศลก็ว่า ภาษีสังคม อย่างมันเนี่ย เปิ้นเอากุศลไปหื้อ บ่ใส่ซองหื้อเปิ้นยังปอด่าด้วยแถม แฟนเขาเจ้าก็ชอบทำบุญ แต่ว่าก็ไปเองก็ตี้สันป่าตอง เออ ว่าไปเต๊อะ ไปเต๊อะ ไปเปิ้นฝังลูกนิมิตอีกอะ เออ ไปวัด ไปนอนพุธคืน ตี้วัดอันสังวรารามนู่นน่ะ เจ้า เออ ไปนอนพุธคืนแล้วก็ปิ๊กตะวาเจ้า สมชวลีมาโน่น เจ้า ตุ๊ลุงก็ไป ไปนั่ง โอ้ ตุ๊ลุงก็ไปกะ อ้อ ไปนั่งปลุกเสกหื้อเปิ้น เออ บึดเจ้าจะถามเปิ้นว่าเปิ้นหันตุ๊ลุงก่อ เออ บ่หัน ตุ๊ลุงไปเมื่อคืน อ๋อ ตุ๊ลุง ไปคืนวันแรกละ เปิ้นไปนอนปู๊นนะ ไปคืนแรกแล้วนะ เออ อันกะ เจ้า เออ ลองถามเปิ้นไป เจ้า แต่บอกจะฮู้จัก บ่ฮู้จัก บ่ฮู้เนาะ เออ เปิ้นก็อยากหื้อหันนะ เปิ้นก็ใค่หันตุ๊ลุงเหมือนกั๋นน่ะ เออ อ๋อ ตุ๊ลุงไปใผบ่ฮู้จักสักคน น่ะกะ เออ มีก้าตุ๊เจ้าฮู้จัก ศรัทธาใผบ่ฮู้จักสักคน มาฮู้มันเหมือนเก่าละ น่ะกะ เออ เมื่อก่อนตุ๊ลุงอ้วนน่ะเนาะ เออ เออ ขอหื้อตุ๊ลุงจัดรายก๋าน เออ เจริญพรเน่อ เออ เจริญพร เจ้า แม่ออกตี้อยู่โป่งฟานนะ ตุ๊ลุงเอาสตางค์ซื้อสายล้อแล้วเน่อ ตุ๊ลุงเอาสตางค์ไปซื้อสายล้อละ บ่าเดี่ยวนี้เจ้าของสายล้อเปิ้นเอามาส่งแล้วเน่อ กำเดียวได้ยินเน่อ แม่ออกตี้อยู่โป่งฟาน สันก๋ำแปงนะ ฮัลโหล นมัสการครับผม เออ ตุ๊ลุงอะหยังก็สี่ขา ฮะ ปัญหาหยังก็สี่ขา สี่ขา สี่ขา สี่ตี๋นยันฝา ปากอ้ากิ๋นคนนี่กะ เออ ตอบแล้วกะ บ่มีใผตอบเตื้อ อู้ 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 อู้สระอ่อน เออ แล้วก็อันหางแวดตั๋ว หัวอยู่ตังก๋างเนาะ หยังก็ หางแวดตั๋ว หัวอยู่ตังก๋าง เดี๋ยวก่อนเน่อ เดี๋ยวคงจะตอบไปเน่อ เออ กราบนมัสการครับผม เออ เจริญพร เป๋นอู้เนาะ แม่ออกตี้อยู่โป่งฟานนะ ฟังสายล้อกำเน่อ เปิ้นเอามาส่งแล้วนะ ฮัลโหล นมัสการเจ้า เออ อันนี้โทรมาจากลำปางนะเจ้าท่าน โอ้ ลำปาง เจ้า ลำปางหลวงเจ้าท่าน เมื่อวาบ่ได้มาแหละ บัดยังบ่ได้มาเจ้า เดี๋ยวจะไปหาท่านอยู่เจ้า อันนี้อยู่ลำปางหลวงเจ้า อ๋อ ลำปางหลวง บ่ใจ้ เจ้า บ่ใจ้เกาะคาแหละ เกาะคากับลำปางหลวงแล้วเจ้าท่าน ก็ตี้มาหาตุ๊ลุงวันนั้นบ่ใจ้กา บ่ใจ้เจ้า นี่ อ๋อ อันนี้แถมตี้นึ่ง ท่านเจ้า เจ้า อานิสงส์ตานผ้าอาบน้ำฝนนี่มันได้หยังพ่องนะเจ้า โอ้ ได้กะ มันตึงได้ อะ เฮาจะผาถนาอะหยัง หื้อเฮาผาถนาเอา เจ้า เจ้าทำมาได้ 20 กว่าปี๋แล้วเจ้า เออ ปรารถนาสิ่งใดจะได้สิ่งนั้นต๋ามใจ๋ชอบ เจ้า บ่มีผ้านุ่ง จะมีผ้านุ่ง เจ้า จะเยียะต่อไปเจ้า เพราะว่า เออ ตุ๊ป้านี่ก็จะมาหาอยู่นะเจ้า เออ มากะ เจ้า มันมี 3 วันเน่อ บ่ได้อยู่นะ เจ้า วันจันทร์ วันพุธ วันศุกร์ อันนัดวันตี้มาดีกว่าเจ้าท่าน วันเสาร์วันอาทิตย์หน้าได้อยู่ก่อเจ้า เออ วันเสาร์วันอาทิตย์นี่อยู่ วันอังคาร วันพฤหัส วันเสาร์วันอาทิตย์อยู่ เออ วันเสาร์วันอังคาร วันอาทิตย์ ถ้า 3 วันนี่บ่ถ้ามา จันทร์พุธศุกร์นี่นะ เจ้า มาก็บ่ปะตุ๊ลุงจะเสียเวลา เจ้า กิ๋นข้าวแล้วยัง ลำปาง ยังเจ้า นมัสการนะเจ้าท่าน โอ้ ขอให้ท่านหายวันหายคืนเจ้าท่าน บุญฮักษาเน่อ เจ้า เจ้า แม่ออกตี้อยู่โป่งฟานนะ ฟังสายล้อเน่อ เปิ้นจะฟังไปอะ ฟังหื้อได้ยินบ่ได้ ฮัลโหล สวัสดีเจ้า สวัสดี เออ นมัสการเจ้า เออ เออ ข้าเจ้าขอถามนะเจ้า ถามหยังหา ถามว่า ขอบ อันคนเปิ้นว่านะ คนละอ่อนหนุ่มตานตุงบ่ได้ก่อเจ้า บ่เป๋นหยัง ตานเต๊อะ อ๋อ มันกำมันเคาะมันคับกั๋นบ่ดายว่า ตานตรงใจ๋ไหว ตานบอกไฟใจ๋ขึ้น เจ้า มันกำมันคับกั๋นบ่ดาย อ๋อ บ่เป๋นหยัง เจ้า ตานตรงใจ๋ไหว ตานบอกไฟใจ๋ขึ้นนี่นะ เจ้า กำมันว่าเล่นกั๋นบ่ดาย เจ้า บ่เป๋นหยัง ตานเต๊อะ บ่เป๋นหยัง เออ เนาะ จะไปฟังกำใผสักคน เจ้า เออ แต่ว่าละอ่อนหนุ่มก็บ่ดีตานตุงเนาะ เนาะ บ่เป๋นหยัง บ่เป๋นหยัง ตานเต๊อะ โอ้ นางวิสาขาตานมาน้อยๆ มาละ เจ้า เออ สุชาดา เจ้า เป๋นคนหนุ่มคนน้อย เจ้า อ้าว ว่ามีจื้อตลอดบ่าเดี่ยว เจ้า เออ อันนี้เจ้าโทรจากอำเภอสันป่าตองนะเจ้า อ๋อ สันป่าตองไผกา เจ้า อัน เออ ข้างโฮงไฟฟ้าเจ้า เออ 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 อ๋อ นวดแผนโบราณเนี่ยเจ้า เออ อันน่ะ เจ้า ดีแต๊เนาะ เจ้า นวดแผนโบราณ เจ้า ข้างโฮงไฟฟ้าเนาะ เจ้า ใผใค่รับบริก๋ารก็ไปได้เนาะ เจ้า เออ บ่เป๋นหยัง ยินดีเจ้า ขอบคุณ ขอบคุณเจ้า เออ บุญฮักษาเน่อ แม่ออกเน่อ เจ้า เออ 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 แม่ออกตี้ฝากตางค์ ฝากสตางค์ตุ๊เจ้ามานะ ตุ๊ลุงเอาไปซื้อสามล้อแล้วเน่อ ก๋ำลังสี่หื้อปี้น้องตังหลายฟัง ฮัลโหล นมัสการพระคุณเจ้า เออ ข้าเจ้ามนทิราขึ้นมาแล้วเน่อ ฮะ มนทิรา เออ มนทิรามาแล้วเนาะ เจ้า ไปแม่ฮ่องสอนปิ๊กมา โอ้ย มาถึงบ่ายโมง เออ เจ้า ก็ถาม อันถามเปื้อนๆ เปิ้นก็ม่วนดีนะเจ้า ได้บุญกั๋นหลายคน เออ เจ้า ถามตั๋วแทนละ เจ้า เจ้า โอ้ เสียดาย แต่ว่าเข้มข้นเน่อ เจ้า น่าจะ เออ เอาเรื่องนิวรณ์ห้ามาอธิบาย เออ แต่ข้อเดียวแต๊ ตี๋ก๋องตุ้มตุ้มตุ้ม สันเพลไปเหีย เออ คน เออ สนใจ๋เนาะ เออ นักเจ้าเนาะ ใค่หื้อเปิ้นเข้าใจ๋เนาะ เจ้า เสียสตางค์ก้ารถแถวปอละ สตางค์เป๋นยอดเป๋นอะหยังบ่เท่ามา เจ้า เออ เฮาเป๋นธรรมทานน่ะ เจ้า พยายามฮักษาไว้ข้างนอก ฮะ ตี้สองของเดือนเนาะ พยายามฮักษาไว้เนาะ เออ พยายามแบบว่ามากั๋นนักๆ เดือนหน้านี่วันตี้หยังฮะ เออ เดือนหน้าเดือนหนึ่งตี้ เออ วันตี้ 2 ของเดือนเนาะ เจ้า เจ้า วันเสาร์ตี้ 2 ของเดือน เจ้า เออ แล้วก็อันตี้ว่าเสาร์หน้าเป๋นวันตี้ 5 เจ้า เอ้ย วันตี้ 12 12 วันตี้ 12 เนาะ เจ้า เดือนกรกฎาเนาะ วันแม่ 12 สิงหา 12 สิงหาเนาะ เจ้า เป๋นวันแม่พอดี โอ้ เป๋นวันแม่ เจ้า เจ้า คนจะมาได้วะ เออ ได้ก่ะ ฮะ ได้ก่ะ เหมือนเดิมอะนะ เหมือนเดิมแล้วเนาะ เจ้า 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 เออ แล้วก็วันนี้ก็ขอเชิญชวนญาติธรรมตี้จะไปปฏิบัติธรรมต่อเน่อ มันวัดพระสิงห์นะเจ้า ต๋อนเจ๊า เออ วัดพระสิงห์วันนี้แหละ เจ้า เจ้า มาเจ๊าเนาะ เจ้า เจ้า เออ อาทิตย์เอาในเวียงก่อนเนาะ เออ แล้วก็อาทิตย์ตี้สองก็มาหาตุ๊ลุงกั๋น เออ เนาะ เจ้า เจ้า เออ เจ้า กราบนมัสการ เออ เจ้า เจริญพรเน่อ เจ้า เออ บุญฮักษา อัน เออ ป้อออก แม่ออกตี้อยู่โป่งฟาน อันสันก๋ำแปงนะ ตุ๊ลุงเอาสตางค์ไปซื้อสามล้อ แล้วบ่าเดี่ยวนี้เปิ้นเอามาส่งแล้วเน่อ ก๋ำลังสี่หื้อฟังอยู่เน่อ เออ มีเสียงดีเหมือนเสียงสามล้อนี่ ฮัลโหล ฮัลโหล เออ อันหยังหางปันโต ฮะ อะหยังก็ เออ หางปันโต หางปันโต โห มีตังก๋าง หยังน่ะ สายห้างเจ้า สายห้างแหละ จดแอวแหละเจ้า เออ เออ ถ้าจะแม่นนะเนาะ อ๋อ เจ้า ปะแกนี่หยังเก่งฮะ โอ้ สายห้างเนาะ เจ้า โอ้ หางปันโต โห มีตังก๋าง เจ้า เอา เออ เออ เก่งเนาะ เออ ไหว้สาตุ๊ลุง เออ อีนะเจ้า เออ เจริญพรเน่อ เจ้า กิ๋นข้าวแล้วยัง บ่ได้กิ๋นเด้อ รอปิ่นโตเจ้า เออ ยังโขบ่โทรเนาะ ยังกูเน่อ เออ เจ้า เออ บุญฮักษาเน่อ ปะแกเน่อ เจ้า เออ อายุยืนนาน จยตุภวัง จยมังคลัง จยโสตถีภวันตุเต วันนี้เป๋นวันติ๊ดเน่อ รัฐบาลเปิ้นว่าหื้อเป๋นวันครอบครัว ขอหื้อครอบครัวนะอยู่กับกั๋นอย่างมีความอบอุ่น อย่าไปผิดไปเถียง ไปต่อล้อต่อเถียงหยังกั๋น อย่าไปนำเรื่องนำราวบ่ดีบ่ดักเข้าบ้านเข้าจอง เข้าวัดเข้าวาเน่อ หื้อถูกกั๋น หื้อลงกั๋น ไปกั๋นในแนวตางตี้ถูกตี้ต้อง เหมือนกับตี้ตุ๊ลุงนำมาเสนอว่า ไม้สองต้อน ต้อนนึ่งไหลตังก๋างน้ำ ต้อนตี้สองไหลฮิมน้ำ ต้อนตี้นึ่งนั้นน่ะมันจะเถิงปากน้ำโพก่อนเปิ้น ต้อนตี้สอง เมาครั้งหั้นครั้งนี้บ่เถิงสักเตื้อ ครอบครัวตี้บ่อบอุ่น เมาทะเลาะเบาะแว้งกั๋น ผัวก็จะเอาเปรียบเมีย เมียจะก็ปอบมาเมียเปรียบผัว เหมือนกับไม้อยู่ตี้ตังข้างน้ำ เมื่อใดก็ค้างหั้นน้อยนี่น้อย เมื่อใดก็บ่ร่ำบ่รวยได้ป๊นสักเตื้อ ครอบครัวตี้เปิ้นอยู่กับกั๋นมีสันติสุข ไปก่อนไปโลดโลด ลูกเต้าก็อยู่ถ้อยฟังกำ หมั่นฮิหมั่นหา เนี่ย ได้นำมาเสนอหื้อปี้น้องตังหลายฟัง ใผมีปัญหาข้องอกข้องใจ๋หยังก็ถามมาเน่อ และแม่ออกตี้อยู่โป่งฟานสันก๋ำแปงนะ ตุ๊ลุงขอย้ำแถมน้อย สตางค์ตี้นำมาถวายตุ๊ลุงนะ เอาไปซื้อสะล้อ เปิ้นเอามาส่งหื้อขำห้องส่งนี่ ก๋ำลังสีหื้อแม่ออกตี้สองคนนั้นได้ฟังอยู่ แล้วก็ใผก็ฟังตวย และยังมีแถมอยู่เน่อ ต้องก๋านนั่นก็คือ เครื่องคอมพิวเตอร์ ตางโฮงเฮียนเปิ้นมาขอกับตุ๊ลุง เปิ้นก็ใค่ได้เครื่องคอมพิวเตอร์ เก่าแล้วตี้มันยังปอจะซ่อมแซมได้เอามาใจ๊ เปิ้นก็จะเอา เปิ้นว่าอย่างอั้น แถมยังตี้สถานปฏิบัติธรรมบ้านร้องขี้ควาย เปิ้นต้องก๋านโต๊ะ จะเอาไปวางบาตรน้ำมนต์ กับไปวางตี้สักการะปู๋จา ก็เปิ้นก็ต้องก๋าน ใผใค่บริจาค เอาไปถวายแก่พระพุทธรูป พระ เปิ้นว่าประทานพร เปิ้นเอาไปตั้งตี้ก๋างเกาะ ตี้บ้านร้องขี้ควายน่ะ เจ้า ตางก๋ำนันผู้ใหญ่บ้าน แล้วก็ตางนายกเปิ้นหื้อตุ๊ลุงว่า ถ้าใผมีจิตศรัทธา ใค่บริจาคอะหยัง ตู้บริจาคก็ดี หยังก็ดี เปื้อหื้อความร่มเย็นเป๋นสุข พระองค์นี้ตุ๊ลุงเป๋นคนหื้อฤกษ์ในวันยกขึ้นไปสู่ฐานนะ แล้วก็วางศิลาฤกษ์ ตุ๊ลุงก็หื้อฤกษ์เปิ้น ปรากฏว่าเวลาเนี้ยคนไปเอี่ยวกั๋น รถจิ๊บรถเก๋งไปเอี่ยวกั๋น ไปไหว้ไปสักการะปู๋จา แล้วตี้สถานตี้หั้นนะ จะว่าจั่งใดดีฮะ บ่ใจ้แนะนำหื้อกั๋นตกล่มตกจ๋มนะ ป้อหลวงมารายงานว่า คนถ้าจะถูกหวยนะ หันเอาทองเอาหยังมาปิดต๋ามฐานพระ เอาเครื่องสักการะปู๋จามา ลองไปเต๊อะเนาะ เอา จะว่าไปก็บ่ดี อวดอุตริมนุสธรรมแถมเมาะ เป๋นบาปกับตั๋วเอง ป้อออกแม่ออก อย่างเวลานี้อย่างดักไปหา บ่มีใผฟังแล้วก้า บ่ดักเฮ้ย ฮัลโหล เอาไปสาครับ อันตุ๊ลุงครับ อันตี้ตะวาตี้ ตี้ตายปัญหาตี้น้องป๊อปตอบมานะ ตี้คนอื่น ตี้คือคนอื่นเขาตอบนั่นนะครับ จะให้ตุ๊ลุงตอบ โอ้ บ่ได้ยินทีเฮ้ย หลานเล่น ตี้ว่าบ่ใจ้คน บ่ใจ้สัตว์ บ่ใจ้บุรุษ บ่ใจ้สตรีนั่นนะครับ อัน ขอเฉลยเนาะ ครับ ตี้คือคนอื่นตอบนั่นนะ อันเป๋นตี้พิจารณาเข้าไปแล้วตี้พระพุทธเจ้าตรัสว่าตี้อัน นาว่าเป๋นแต่รูปธรรม นามธรรม หรือธาตุสี่ ดิน น้ำ ลม ไฟ อย่างเงี้ยครับผม เข้าเลิก นามธรรมไปตวยก็ นามธรรมก๋ายหื้อเดินอย่างเงี้ยครับ ก๋ายหื้อเดิน หื้อทำความดี หื้อนั่ง หื้อนอนเนี่ยครับผม อันก๋า ครับ บ่ใจ้คน บ่ใจ้สัตว์ นะครับ ผมขอกราบนมัสการนะครับ ยินดีเน่อ ครับ เอาปัญหาเลิกเอาเฮ้ย เป๋นดินน้ำไฟลมไปเหีย โอ้ ม่วนอกม่วนใจ๋แต๊ตุ๊ลุง กำสมัยเขาว่าแฟนคับคั่ง มีคนเข้าใจ๋ดี ฮู้ดี วันนี้แผวปุ้นเน่อ แผวลำปางหลวงปุ้น ก็จะมาหาตุ๊ลุงอยู่ วันใดก็ได้เน่อ เข้าพรรษาแล้ว ตุ๊ลุงก็จะประกาศธรรมะหื้อปี้น้องตังหลายฟังอยู่ตลอดเน่อ บ่ถ้ากั๋ว พยาธิพยำมันหายไปตึงวันตึงวัน มันเข้าใจ๋ดีนะ อย่างตุ๊ลุงอธิบายในวิทยุเนี่ย คนตี้ชอบตี้หุมก็ฟังกั๋นเข้าใจ๋กั๋นดี ยกย่องสรรเสริญ ว่ามันม่วนอกม่วนใจ๋ บางคนนี่ก่ำลังเยียะก๋านอยู่ เยียะ กำเดียวใค่ขี้ เยียะ ติ้ววิทยุไปเข้าไปห้องส้วมปุ้น ได้ฟังตวย ถ่ายตวย มันบ่เดือดร้อนใผนะ บ่ต้องดาขอบดาขันละ เอาดอกใส่ขันเข้ามาวัดมาวาแล้ว บ่ต้องนุ่งผ้าขาวห่มผ้าขาวละ นุ่งชุดวันเกิดก็ได้ ฟังได้สบายเลย อาบน้ำอยู่ก็ฟังได้ มันเป๋นธรรมสวนามัยนะ บุญสำเร็จด้วยก๋านฟังธรรมนะ หื้อจดจ๋ำไว้ ก๋านแสวงบุญนี่มันบ่ใจ้ของยากนะ ของง่าย ก๋านแสวงบาปก็ง่ายเหมือนกั๋นนะ เปิ้นจะเยียะหยังไปห้ามเปิ้นเหียก็เป๋นบาปละ เปิ้นจะทำคุณงามความดี บ่ว่าจะไปวัดไปวากา ไปจ้วยปี้น้องสิบซาวจาวบ้านกา อันเตื้อก็หมอนั้นต๋าย เปิ้นไปจ้วย ก็ไปว่าแถมเมาะ ไปมันเยียะหยัง เมื่อมันเป๋นคนมันจะมาหาใผสักเตื้อ ไปคอดกรรมกระตำเวรกั๋นไว้หยัง อคติต่อคนตี้ปอต๋ายไปแล้ว จะไปเยียะอย่างอั้นเน่อ ไปห้ามโจคห้ามลาภ ห้ามคุณงามความดีกั๋น อันเนี้ยมันตึดกระแสกั๋นเอี้ย มันก็เลยทำหื้อคนสงสัยนักหนาป้าป้าน อะโหล ไหว้สาเจ้า โอ้ น้องน้อย น้องหยังหา เจ้า น้องหยัง น้องฟ้า น้องอยู่บ้านไหน สันเจริญ ฮะ สันเจริญ บ้านสันเหมือง สันเจริญ น้ำต้น บ้าน บ้านฟ้า ป้ออ๋อมบอกหื้อกำมองบ้านหยัง บ้านฟ้า อ๋อ บ้านจ๋ำตาเหินครับ ตุ๊ลุงครับ ฮะ บ้านจ๋ำตาเหินครับ อ๋อ จ๋ำตาเหิน ครับ บ้านทาบ่กะ บ้านทาครับ เออ จ๋ำตาเหิน ครับ ละอ่อนมันบ่ชัดเนาะ ครับ เออ ยินดี น้องหยังก่อจื้อเปิ้นน่ะ ขออนุโมทนาบุญเน่อ ฮะ เจ้า เจ้า ปั๋นปอนหื้อตุ๊อุ๊ยกะ เจ้า โอ้ ดีแต๊ดีว่า แล้วอู้หยัง น้องอายุเต้าใด อายุ 8 8 ขวบ อ๋อ 8 ขวบ ป้อเปิ้นเก่งสอนลูกเปิ้น น้องหยังก่อป้อเปิ้นบอกกำมอ น้องหยัง จื้อหยัง น้องฟ้าครับ ฮะ จื้อน้องลูฟ้าครับ ลูป้า ครับ ลูกรุ่ง รุ่ง รุ่งรอเรือครับ รุ่ง จื้อรุ่งเจริญนะครับ รุ่ง ครับ เออ รุ่งป้าครับ รุ่งป้า ครับ เออ มัน น้องลูกป้าอู้บ่ชัด อนุโมทนาบุญเจ้า ฮะ ขออนุโมทนาบุญเจ้า อ๋อ ป้ารุ่งเรือง น้อง เจ้า น้องกิ๋นข้าวงายละ ยัง กิ๋นข้าวงายละ ยังบ่ได้กิ๋นเตื้อ ยังบ่ได้กิ๋นเตื้อ เออ เจ้า ฮะ แม่แก๋งหยังหื้อกิ๋นวันนี้ ยังบ่ได้กิ๋นเตื้อ ยังบ่ได้กิ๋นเตื้อกะ ยินดีเน่อน้องเน่อ เจ้า เจ้า วันหน้าโทรมาหาตุ๊อุ๊ย อนุโมทนาบุญเตื้อเจ้า เจ้า วันหน้าโทรมาหาตุ๊อุ๊ยแถมเน่อ เจ้า จ๋ำต๋าเหินเนาะ เออ เดี๋ยว โจคดี โจคดีลูก อายุมั่นขวัญยืนนะลูกเน่อ หมั่นเฮียน หมั่นฮ่ำ หมั่นเฮียน ฟังกำป้อกำแม่ โอ้ ดีแต๊เฮ้ย ปอลอ ลูกศิษย์ลูกหาตุ๊ลุง ละอ่อน 5 ขวบ 7 ขวบ 8 ขวบ ยินดีกับกู้คน กู้คน กู้คน เออ ต๋าแวะตั๋วหัวอยู่ตังก๋างเป๋นสายฮ้าง สี่ขาอ้าปากกิ๋นคนเป๋นอู่ ใผมีอะหยังแถมสักสายสองสายเน่อ กำเดียวตุ๊ลุงจะย้างละ วันนี้วันติ๊ดเน่อ เป๋นวันดา เออ ดาครอบดาครัว เยียะด้วยตี๋นด้วยมือเต้าใดดีเต้าอั้นเน่อ ใผจะตานอะหยังก็ได้ ตี้ตุ๊ลุงนำมาเสนอตะวานั้น มีคนอยู่ปุ้น อยู่ละปูนปุ้น บ้านโฮ่งปุ้น วันนี้ตุ๊ลุง น้องเอาบ่าเต้ามาตานเน่อ บ่าผ้าเป๋นกีบเป๋นกีบ อย่างตุ๊ลุงว่าเน่อ เอามาตานเป๋นแก่นเป๋นแก่น อันนี้ตั๋วตุ๊ลุงว่าเล่นพ่องแต๊พ่อง บางเตื้อเฮาก็เสียดายเนาะ บ่าแต่งลายจัดลำอะ โอ้ ไปผ้าเป๋นกีบเป๋นกีบ เอาต๋องเข้าปันเหียน้อย เอามาตานเป๋นกีบเป๋นกีบ มันกิ๋นบ่เสี้ยงอะ เลยเป๋นผะเลอะผะเจอะไปเหีย แมงบูดต๋อมบึ้งบึ้งบึ้ง ถ้าใค่หื้อมันดีแถมน้อยนี่ ตานอย่างม่วนๆ นะ เอามาเป๋นแก่นแล้วมันไว้เมินได้นะ มันบ่เน่าบ่เสีย ข้าวต้มข้าวหนมก็อย่างเดียวกั๋นนะ ข้าวแคบข้าวแต๋นอย่างเดียวกั๋นนะ เอามาก๋องกั๋นรวมกั๋นหั้น เขียนจื้อเหีย จื้อคนตานเหีย จื้อคนต๋ายเหีย กับเตวบุตรเตวดากา เจ้ากรรมนายเวรกา เขียนจื้อหั้น หื้อตุ๊เจ้าปั๋นปอน ตุ๊เจ้าเปิ้นเก่งคนเดียวเปิ้น ตานหื้อเตวบุตรเตวดาเหียก่อน เสร็จแล้วก็ตานหื้อหมู่ป้อหมู่แม่ปี้น้อง เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมืองแถม เอาไปรวมกั๋นหั้น มัน บัดเดี่ยวนี้คนมันมีก๋านนัก เพราะว่าเปิ้นปิดงานตึง 3 วันก่อน วันเสาร์ก็ปิด ติ๊ดก็ปิด จั๋นทร์วันพูกก็ปิดแถม อันเนี้ย เฮาก็บ่ต้องฟั่งต้องฮีบเต้าใด เวลาตาน เอาละเนาะ ตุ๊ลุงก็ปั๋นปอนหื้อมีโจคมีลาภ หิมาก้าขึ้น อายุมั่นขวัญยืน หื้อปากั๋นฟังธรรมกู้เจ๊ากู้เจ๊าเน่อ ตุ๊ลุงจะได้นำเสนอต่อไป ประนมมือเน่อ ปั๋นปอนนะเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ วัณโณ สุขัง พลัง